뚜이. 비비라고. 자, 마늘. 야, 마늘 넣었죠? 네, 아, 뜨거. 조금 더 넣습니다. 붙으면 익은 겁니다. 안 붙어요. 계속 돌려. 아무튼 그러면 조금 더 끓여요. 오케이. 예. 밥 들어갔어요? 밥 아직 안 났어요. 밥 안 들어갔어요? 왜냐면 지금 물기가 너무 많아서 계속 좀 더 볶아야 돼. 밥이 들어가면 잡아줍니다. 둘러요. 아, 그걸 안 넣구나. 예성 씨 설탕 넣었어요? 아, 아까 같이 볶았을 때 해야 되는데. 예성 씨가 설탕을 못 찾고 있습니다. 허위. 자, 10분